แม่อรุณมาใส่น้ำเกลือ อยู่สุขศาลา เมื่อกี้นี่พาลูกมา มื้อนี้พาแม่มาบัด แม่มาเข้าน้ำเกลือนี่ ห้องกวด เขตนอก อยู่คลินิกพี่น้องเนาะ คลินิกบ้านเฮาเอง คลินิก เมื่อกี้นี่พาลูกมาสักยาสองเข็ม สองเข็ม มื้อนี้พาแม่เพิ่นมาใส่น้ำเกลือบัดนี้ ไข้ก็ถือว่าลดแล้ว มีแต่เมื่อยร่างกายเนาะ เอา สบายดีเด้อพี่น้องเอฟซีเบิดสู่ผู้สู่คนเนาะ พบพ้อกันมื้อนี้ก็ โอ้ย พี่น้องเอ้ย บ่สบายดีปานใดช่วงนี้ มีแต่คนเจ็บคนเป็น คนเป็นไข้เป็นหนาวเนาะ ลูกเมื่อกี้นี่ก็ ลูกชายก็หาไข้เมื่อคืนนี้ สักยาแล้วสองเข็ม แล้วภรรยาก็ยังไออยู่ สบายดี ใส่น้ำเกลือ ยามีแฮง ท่านหมอเพิ่นมาผู้เดียวมื้อนี้พี่น้องเนาะ เลย คนก็ถือว่ามาเรื่อยๆ เนาะ เป็นไข้เป็นหนาวหลาย เว้ามื้อวานนี่ว่า โอ้ย สิน้อยอย่าเป็นเนาะ ตื่นมาอ้ายเป็น สุขศาลา นั่นแหละ เอาแบบ พอลุกมาลุกนั่งแม่ ลุกนั่งนี่มันหนักกว่า ลุกนั่งนั่งบ่ได้ เข้าน้ำเกลือ มันก็ชนน้ำหยัง เช้านี่ลงเลย ลูกซื้อหมากไม้เนี่ย ซื้อแอปเปิ้ลขึ้นไปกินครึ่งหนึ่ง บ่อยากกินแอปเปิ้ล อยากกินหมากส้ม ไว้ลูกกิน ซื้อหมากเกี้ยงมากินเนี่ย ขึ้นไปซื้อ เกี้ยงนะ เออ มันหลายแล้ววะ จักโมงสิเบิดบัด 3 โมง 4 โมงพุ้น ประมาณ 2 ชั่วโมงเนาะ 2 ชั่วโมงหรือ 3 ชั่วโมง ยังซ่านะพี่น้องนะ ไอแฮง เจ็บช่วง เจ็บท้อง พี่น้องเนาะ ฟังให้ยาก่อน เป็นยาอยู่ พี่น้องเนาะ กราบสบายดีเทื่อเด้อพ่อแม่พี่น้องเอฟซีเบิดสู่ผู้สู่คน สบายดีป้าลุงไหมล่ะ สบายดีป้าลุง พ่อแม่พี่น้องทุกผู้ทุกคน อยู่เฮือนมื้อนี้เนาะ อยู่เฮือน แม่เป็นไข้ แม่ใส่น้ำเกลือ ใส่น้ำเกลือ ไผแน่เป็นไข้ แม่ อาลุงกับเฮา เอ้า เจ้าบ่ได้เป็นเจ้า บ่ได้เป็น เออ บ่ได้เป็น พอดีว่ามื้อนี้ก็พาลูกชายเนาะ ลงไปซักยาอยู่คลินิกพี่น้องเนาะ คลินิกอยู่บ้านนี่แหละ เออ พาแม่อรุณเพิ่นใส่น้ำเกลือ ว่าเป็นไข้ คือว่าอาการไข้น่ะดีขึ้นแล้วพี่น้องเนาะ แต่ว่าเมื่อยนะ เฮาไอแหละพี่น้องเนาะ ไอ ไอแล้วก็เมื่อย วันนี้แม่เซาแล้วก็ลูกชาย ลูกชายก็ไข้ต่อ พาไปลงไปฉีดยา สบายดีครับ เออ มาก็เซาลูกเอ้ย ทางภรรยาก็ใส่น้ำเกลือ เซาพี่น้อง ภรรยา ทางภรรยา เออ ยาก็พอดี ตรงยาง ตรงยางของมึงเลย ยานี่ ยาหยัง ยา คือว่ามันเต้น ยาอะไรกัน หมดพิยาพี่น้องเห็นไหม มียาปลา อันนี้ยาหยัง ไข้เนาะ ยาสด ยาเส้น ยาแก้แพ้แน่ แก้เส้นแน่ เอาไว้ก่อนว่า เบิดผู้หนึ่งแล้วผู้หนึ่งพี่น้องเอ้ย มื้อนี้ก็ถือว่าบ่ได้ไปเฮ็ดเวียกเด้อพี่น้องเนาะ อยู่ครอบครัวนี่แหละพี่น้องเอ้ย มีว่าทางบ่าวแสนเพิ่นขึ้นไปหาทางน้องสายฝนผู้เดียวเนาะ เพิ่นก็นอนอยู่พุ้นแหละ หรือว่ามื้อแลงนี่เพิ่นจะว่าเพิ่นลงมาบ่จักเนาะ เห็นเพิ่นเบิ่งคลิปเพิ่นอยู่พี่น้องเอ้ย ติดตามเบิ่งคลิปทางบ่าวแสนอยู่ สำหรับทางเฮือนน้องสายฝนเพิ่นก็มุงเป็นที่เรียบร้อยแล้วพี่น้องเนาะ บ่าวเผยบ่ได้ขึ้นก็กราบขอโทษขออภัยเด้อพี่น้องเนาะ เพราะว่ามีธุระทางนี้เนาะ ลูกไข้ เมียก็ไข้เนาะ ก็เลยอยู่เบิ่งก่อน นึ่งข้าวนึ่งน้ำ อยู่เฮ็ดกินเพิ่นนั่นแหละพี่น้องเนาะ ผู้ใดทางบ่าวแสนกลับลงมามื้อนี้ ผู้ใดสิได้ขึ้นไป หรือว่าไปเฮ็ดเวียกอีกพี่น้องเนาะ สองมื้อแล้วบ่ได้ไปเนาะ ไปตีหรอบ่ เดี๋ยวพ่อเป็นเอายาโน่นมาใส่ให้เนาะพี่น้องเนาะ ผู้คนพี่น้องเอ้ย หลายคนในบ้านก็จักผู้น้อยผู้ใหญ่ ถ้าได้เข้าไปได้ก็บ่ได้เลือกพี่น้องเนาะ เปลี่ยนกับอากาศมันก็หยังแปรปรวน แล้วก็เดี๋ยวร้อน เดี๋ยวหนาว เดี๋ยวนั่นอยู่พี่น้องเนาะ ผู้ใดสุขภาพบ่ค่อยแฮงนี่ก็ไข้เนาะ กินข้าวยังมื้อนี้ล่ะ กินข้าวแล้ว กินข้าวกับเห็ด ฮะ กับเห็ดกับลูกชิ้น เออ แกงเห็ดกับลูกชิ้น กับข้าวเปียก เปียกพร้อม โดย โดย บ่ได้ไปไสแล้วว่า อยู่กับแม่บ่ ซอยเวียกพ่อเด้อเจ้าเด้อ ซอยเวียกพ่อเด้อเจ้า เอาล่ะ เวียกอยู่ไสเวียก เวียกก็ล้างถ้วยล้างบ่วง นึ่งข้าวเป่าไฟนี่แหละ หายน้ำหายในนี่แหละ เอาไว้ นัก เนาะ ฮะ นัก มีเขียว เออ มีว่าแข้วกินขนมหลาย มี มีตู้ใจดีด้วยนะ แข้วบ่มีแท้ล่ะ เออ แข้วบ่มีแล้วเนาะ พี่น้องเอ้ย จังใดก็ติดตามเบิ่งนำกันเด้อพี่น้องเอ้ยเนาะ ไปเรื่อยพี่น้องเอ้ย บ่เคยเลยอยู่เบิ่งทางลูกเมียก่อนเนาะ ฮู้ว่าเพิ่นประมาณมื้ออื่นก็สิได้ไปอยู่จักเนาะ หรือว่าพักให้เพิ่นสรวงไข้เซาไข้ก่อนพี่น้องเอ้ย ติดตามเบิ่งนำกันเนาะพี่น้องเนาะ อันนี้ก็ถือว่าอยู่เฮือนทุกมื้อพี่น้องเนาะ ก็สิถ่ายคลิปให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมเด้อเนาะ กับลูกสาวเนาะ ลูกทำการทางภรรยากับลูกชายเนาะ แล้วก็ขอให้เซาไวๆ ไปฉีดทั้ง รวมได้จักเข็มแล้วพี่น้อง ลูกชายสอง แม่สอง สี่ ห้า หก เจ็ด แปด พอดีแปดเข็ม แปดเข็มพี่น้องเนาะ เอาไปแปดเข็มนะ แม่เจ้าจักเข็ม หก รวมทั้งเมื่อวานนี้ รุ่นสอง พอดีเป็นแปด แปด หก เจ็ด แปด แปดเข็ม แปดเข็มบ่ บ่ธรรมดา แม่รุ่นเพิ่นไปหกเข็มทั้งเมื่อวานนี่ หกเข็ม เจ็ดเข็มพุ้นจัง แปดเก้าเข็มเนาะ รวมเบิดพอดีเก้า พี่น้อง ทั้งลูกชาย เก้าเข็ม อ๋อ บ่ธรรมดา เฮาสี่เข็ม วานนี่สาม ทางซ้ายกับสอง เอ้ย สอง สองเนาะ สี่ วานนี่เป็นสี่ ไปลงเมื่อกี้นี่ก็สาม สี่ สี่เป็นแปด แปดเข็ม แปดเข็ม แปดเข็มเนาะพี่น้องเนาะ แปดเข็ม เห็นทั้งคลิปทั้งเขาเว้าหล่าบ่พรกับทั้งน้องเบยก็คือเพิ่นเอาดินเข้ามาอีกบ่พี่น้องเนาะ เอาดินเข้าเฮือนน้องเบยแหละพี่น้องเนาะ ทางบ่หล่าเพิ่นเนาะ ถือว่าได้ม้างฮั้วม้างหยังบ่เนาะ เพิ่นเห็นทางบ่พรอ้อมตะข่ายแล้วเนาะ อ้อมตะข่ายแล้วพี่น้องเอ้ย คือได้ยินทางว่าสิเอาน้ำหมากจับมาใส่ คือบ่ได้ใส่เลยเนาะ คือเพิ่นเอาตะนางอ้อมแบบเฮือนจุยเลยนะ บางอันนั้นนะ แต่ตอนนี้ก็มื้อนี้นะเพิ่นเอาดินเข้าบ่พี่น้องเนาะ เอาจังใดก็ดีใจกับทางน้องเบยเนาะ ที่ว่าได้มีดินเข้าเฮือนเนาะ ถ้าเฮาบ่ใส่บ่เข้าก็เวลาฝนตกฝนดินมาน่ะ น้ำอาจสิเซาะสิใดไปเลยแหละพี่น้องเนาะ เพราะว่าพื้นที่ของน้องเพิ่นมันต่ำเนาะ บางหรือว่าเขาเจ้าไปสิ บังแล้ว บังแล้ว เอาโอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ก็บ่มีหยังหลายเนาะ ก็อัปเดตอาการของทั้งสองแม่ลูกเพิ่นให้พี่น้องเอฟซีได้เบิ่งได้ชมกันเนาะ หากว่าผิดพลาดประการใดก็ขอโทษขออภัยเด้อเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณเอฟซีพี่น้องที่เข้ามาติดตามให้กำลังใจทั้งบ่เคยต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่เคยไปเนาะ ฝากกดไลค์กดแชร์ กดติดตามเป็นกำลังแรงใจทั้งบ่เคยและครอบครัวพี่น้องเนาะ เอาขอบคุณขอบคุณเด้อพี่น้องเอฟซีเด้อ เบิดทุกผู้ทุกคนทุกท่านเนาะ เอาพบพ้อกันใหม่ในคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย บ๊ายบาย